Sir, so through you, I would like to ask the finance minister, is that what is the financial allocation made for setting up or starting this new 21 medical colleges, sir? And also, what is the expenditure incurred for starting this 21 medical colleges, sir? And also, sir, the third question I would like to ask is, what would be the additional financial burden on the Department of Health and Medical Education because of this new 21 medical colleges, sir? Sir, I would also like to know from Honorable Finance Minister, yesterday also I had asked the same question, sir. What is the estimated amount for starting a new medical college and a hospital? What would be the total expenditure for salaries of teaching and non-teaching staff in these 21 medical colleges, sir? And lastly, sir, I would also like to know what would be the total amount that would be incurred paying as a stipend to the undergraduates and postgraduates, and also what would be the amount, total amount incurred for the SRs. And lastly, I would like to know, sir, from Honorable Finance Minister Saab, is that please let this House know as to what is the amount that the government spends on making one doctor, and what is the amount that government spends in making one postgraduate, and what is the amount that government spends in making one super specialty. And also, sir, I would like to bring to your kind notice, sir. Sir, right from the year 21, for the year 21, 22, 22, 23, sir, the scholarship has not been paid to the medical colleges. When would this be paid, sir? The postgraduate students took an admission in 20 and they have completed their postgraduate studies, and still the fees is due to the colleges. Yesterday, Honorable Minister Saab was saying that we are paying the salaries only 1 year, but here, sir, from last 3 years, it has not been paid. I can give an example of my own medical college. 6 crores of rupees are due to Deccan College of Medical Sciences for the year 2021, 21, 22, 22 and 23, sir, also for the postgraduate also, sir. I hope that Honorable Minister Saab would give me a specific reply for the questions raised, sir. Minister Garu. अकबर भाई ने इतना पूछा, ये तो शॉर्ट डिस्कशन में कन्वर्ट कर दीजिए, मैं एक आधा घंटा प्रिपेयर होकर जवाब दे सकता हूँ. You know, sir, this is a question hour, but still I'll try my best to answer all his questions. గౌరవనీయులు మన గ్యాదర్ కిషోర్ గారు, డాక్టర్ సంజయ్ గారు, డాక్టర్ ఆనంద్ గారు, అక్బరుద్దీన్ ఓవైసీ గారు మరి పలు షార్ట్ డిసిషన్ క్వశ్చన్స్ వేయడం జరిగింది. అయితే అధ్యక్ష, నిజంగా చెప్పాలంటే తెలంగాణ రాష్ట్రం వైద్య రంగంలో కూడా ఒక విప్లవాన్ని సృష్టించిందని చెప్పుకోవచ్చు అధ్యక్ష. ఎట్లయితే గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి నాయకత్వంలో ఇవాళ వైట్ రెవల్యూషన్, పింక్ రెవల్యూషన్, గ్రీన్ రెవల్యూషన్ మనం ఎట్లయితే సాధించామో, ఈరోజు జిల్లాకు ఒక ప్రభుత్వ మెడికల్ కాలేజీని ఏర్పాటు చేసి వైట్ కోట్ రెవల్యూషన్ కూడా సృష్టించింది మన తెలంగాణ ప్రభుత్వం. ధాన్యం ఉత్పత్తిలో నంబర్ 1గా నిలిచాం. డాక్టర్ల ఉత్పత్తిలో కూడా తెలంగాణ నంబర్ 1లో నిలవబోతుందని నేను ఎంతో సంతోషంగా ఈ సభ ద్వారా ప్రజలకు తెలియజేస్తా ఉన్నాను అధ్యక్ష. ఒకనాడు మన పిల్లలు డాక్టర్ చదవాలంటే ఒక కలలాగా ఉండేది, కానీ ఆ కలను నిజం చేశారు మన ముఖ్యమంత్రి కేసీఆర్ గారు. కొంతమంది పిల్లలు సీట్లు రాక ఎంతో వ్యయప్రయాసాలకు లోనై పక్క రాష్ట్రాలకు, వివిధ దేశాలకు వెళ్ళి చదువుకునేటువంటి పరిస్థితులు ఉండేవి. ఉక్రెయిన్కో, రష్యాకో, చైనాకు పోయి చదవాలంటే అక్కడ భాష నేర్చుకొని, రష్యన్ భాష, చైనీస్ భాష నేర్చుకొని ఆ భాషలో చదువుకొని ఎంత ఇబ్బందులు మన పిల్లలు పడ్డారో కూడా తెలియంది కాదు అధ్యక్ష. కానీ ఈరోజు ముఖ్యమంత్రి గారు మన రాష్ట్ర అవసరాలను, కరోనా లాంటి వైరస్లు వచ్చినప్పుడు తట్టుకొని నిలబడే విధంగా ప్రతి జిల్లాకు ఒక ప్రభుత్వ మెడికల్ కాలేజ్ పెట్టారు అధ్యక్ష. గతంలో అధ్యక్ష, ఉమ్మడి ఆంధ్రప్రదేశ్లో ఉన్నప్పుడు కనీసం ఒక జిల్లాకు డిగ్రీ కాలేజీలు కూడా గత ప్రభుత్వాలు ఏర్పాటు చేయలేకపోయినాయి.
రంగారెడ్డి జిల్లాలో ఒక్క ప్రభుత్వ డిగ్రీ కాలేజ్ లేకుండా అధ్యక్ష, ఇదే సభలో ఆ రోజు మేము మాట్లాడినాం అధ్యక్ష. అంటే గత ప్రభుత్వాలు 10 జిల్లాలున్న తెలంగాణలో ఒక జిల్లాకు ఒక డిగ్రీ కాలేజ్ పెట్టలేకపోతే ఇవాళ 33 జిల్లాలుగా మార్చి ప్రతి జిల్లాకు ప్రభుత్వ మెడికల్ కాలేజీ పెట్టి గౌరవ ముఖ్యమంత్రి గారు చరిత్ర సృష్టించిన విషయాన్ని మీ ద్వారా గౌరవ సభ్యుల దృష్టికి తెస్తా ఉన్నాను అధ్యక్ష. ఎంబీబీఎస్ సీట్ల అధ్యక్ష, రాష్ట్రం ఏర్పడ్డప్పుడు 2850 ఉంటే ఈరోజు 8515 ఎంబీబీఎస్ సీట్లకు పెంచుకోవడం జరిగింది. అదేవిధంగా పీజీ సీట్ల అధ్యక్ష 1183 నుంచి 2890 పీజీ సీట్లు కూడా పెంచుకోవడం జరిగింది అధ్యక్ష. అధ్యక్ష, ఈ విద్యా సంవత్సరంలో దేశం మొత్తం 2200 ఎంబీబీఎస్ సీట్లు ప్రభుత్వ రంగంలో ఏర్పడితే అందులో 900 ఎంబీబీఎస్ సీట్లు ఒక్క తెలంగాణ రాష్ట్రంలో ఏర్పడ్డాయి అధ్యక్ష. అంటే దేశం మొత్తం 1300 ఎంబీబీఎస్ సీట్లు వస్తే ఒక తెలంగాణలో 900 ఎంబీబీఎస్ సీట్లు మన ఒక్క రాష్ట్రంలో ఏర్పడ్డాయి. అంటే దేశంలో వచ్చిన ఎంబీబీఎస్ సీట్లలో 43% ఒక తెలంగాణ రాష్ట్రంలో వస్తే మిగతా 57%లో 27 రాష్ట్రాలు, కేంద్రపాలిత ప్రాంతాలు, కేంద్ర ప్రభుత్వ సంస్థలు అన్నీ కలిపి వాళ్ళు 1300, ఒక్క తెలంగాణ 900 ఎంబీబీఎస్ సీట్లతో 43% మరి మన సీట్లు సాధించుకోవడం జరిగింది అధ్యక్ష. రాష్ట్రం ఏర్పడ్డ తర్వాత అధ్యక్ష మెడికల్ కాలేజీల సంఖ్య 3 రెట్లు పెరిగింది అధ్యక్ష. ఎంబీబీఎస్ సీట్ల సంఖ్య 3 రెట్లు పెరిగింది అధ్యక్ష. అంటే 60 ఏళ్లలో 2850 సీట్లుంటే కేవలం ఈ 9 సంవత్సరాల్లో ఆ సంఖ్యను 8515కు తీసుకుపోయాం అధ్యక్ష. పీజీ సీట్లు 2.5 రెట్లు పెరిగాయి అధ్యక్ష. సూపర్ స్పెషాలిటీ సీట్లు 2.5 రెట్లు పెరిగాయి అధ్యక్ష. ప్రతి లక్ష జనాభాకు 22 ఎంబీబీఎస్ సీట్లతో